팝스타 저스틴 비버가 첫 아이를 얻었다는 소식을 공개했습니다. 비버는 현지 시간으로 23일 밤 인스타그램에 신생아로 보이는 아기의 발바닥을 찍은 사진을 올리고 잭 블루스 비버, 집에 온 걸 환영해라고 썼습니다. AP통신 등 외신들은 비버가 처음으로 얻은 아들의 사진과 이름을 공개했다고 보도했습니다. 다만 비버는 아기가 언제 태어났는지는 밝히지 않았습니다. 비버는 지난 2018년 배우 스티븐 볼드윈의 딸이자 패션 모델인 헤일리와 결혼했습니다.